숨기다. 배가 붙는데 저거? 배가 붙. 숨기다. 배가 붙는데 저거? 뭐 녹음실이네? 뭐야? 이거 배가 본드잖아. 그러니까. 아 선배 저기 왈라 지나가잖아요. 왈라 발 내쫓는 거 하고 터치할게요. 그건데 그 소리 만들어내지. 와. 뭐야? 플라스틱 한번 보여주고 갈게요. 이거 뭐야? 플라스틱 박살나는 거 이거. 플라스틱 박살나는 거 이거. 이걸 어떻게 해? 진짜 박살내나? 실제로 박은 거보다 소리가 나. 오, 이렇게 하는구나. 대박. 오, 이게 지금 안에서 소리를 입혀주시고 있는 분이 폴리 아티스트라고 하는데요. 똑같다. 이거 진짜 짜장면. 나 진짜 짜장면 줄 알았어 이거. 안에서 작업 중이신 이충규 폴리 아티스트님은 영화 기생충, 설국열차, 황해, 곤지암, 곤지야. 이거. 악마를 보았다, 마더, 잘 됐던 영화들은 다 하셨네. 와. 지금 하고 계신 작업은 베가본드 수출용을 작업하고 계신다고 해요. 야, 아니, 베가본드가 근데 국내 영화고 해외 영화고 소리가 달라는가요? 아니요, 같은데요. 해외를 수출을 하면은 그 대사를 다 제외하기 때문에 그래서 이제 거기에서 대사에서 빠진 소리들을 이제 채워 넣는 거죠. 그러니까 더빙을 해야 되니까 목소리랑 같이 물렸던 소리는 이해가 갔어, 이해가 갔어. 떼지니까 다시 하는 거야. 야, 너 비행기 몰 때도 마약했었냐? 야, 너 비행기 몰 때도 마약했었냐? 그래서 열받아. 그래서 열받아. 아 대박이다. 와 이렇게 만드는구나.